ใหญ่เนาะ เฮ็ด โฟกัสกล้อง เบิ่งดู ใช่ ได้คือเชื่อบ่แท้ ไปลักเชื่ออ้ายว่าตัวนี้นี่ คือคุ้นๆ คือคุ้นๆ มักบ่ โอ้ อิหยังอันนี้ อิหยัง อิหยังอันนี้ เฮ้ย ยังไงนะ เงินไผ เงินไผ เจ้าลักใส่บ่ โอ้ย เอามา เอามา เงิน เงินพ่อ เอา ถ้าสมมุติว่าเป็นเงินเจ้า เจ้าสิเอาไว้เฮ็ดหยังเนี่ยก่อนนี่ ไว้เฮ็ดฮ้าน เอาไว้เฮ็ดฮ้าน เอาไว้เฮ็ดฮ้าน เอาไว้เฮ็ด เงินเฮา เคยกินแล้วบ่ เอาซะเลยเด้อพ่อพี่น้องเด้อ ก็ถือว่าเงินจำนวนนี้เนาะ ก็ถือว่าเป็นทางผู้ใหญ่ใจดีจากทางฝั่งไทยเด้อหล่ะเด้อ เพิ่นฝากมาจำนวนเงิน 10,000 บาท มาให้อ้ายซื้อเสามาให้เจ้านี่แหละ เก้าต้น เย้ ขาด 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 แล้วติ ขอขอบคุณ ขอบคุณเด้อที่ฝากเงินมาให้ซื้อเสาเฮ็ดฮ้าน สุขภาพแข็งแรง ขอให้ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้หาเงินหาคำได้หลายๆ เจริญก้าวหน้ารุ่งเรืองตลอดปีและตลอดไปเด้อ สาธุ ไป ไปพี่น้อง ใช่ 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 นี่บ่ จอดรถก่อน ค่ำแล้วมาบัดนี้กะ เอาสบายดีเด้อพ่อพี่น้องเด้อ ทักทายสบายดีกัน บรรยากาศยามค่ำๆ เนาะ พอดีมื้อนี้ โอ้ย อุ้ย ร้อย เป็นหยัง โอ้ ลงลืมปลดเกียร์ สบายดีเด้อพี่น้องเด้อ โดย สบายดีตอนแลงๆ เนาะ มืดหูมืดตา พอดีกำลัง ฮะ ว่าได้ๆ เฮา กำลังสิไปเดินทางไปเฮือนน้องโบ เอ้า มาได้ใช่น่ะ ไปดิ ไปใช้พุ่นน่ะ ไปหม่องมันแล้วเนาะ เซอร์ไพรส์ เซอร์ไพรส์ มีเซอร์ไพรส์ เซอร์ไพรส์ เออ ข่อยจัก ไปถ่าบ่ ไปถ่าเด้อ เออ ไปถ่าแล้วมีเซอร์ไพรส์เด้อ เออ ก็ย่าดอกไม้ไปถ่า โดยพอดี เฮ็ดได้เฮา พอดีเงินจำนวน 10,000 บาทท่าน สิเอาไปเซอร์ไพรส์ เซอร์ไพรส์ให้น้องโบ เด้เด้ ไอ้ว่าแล้ว น้องโบแท้ๆ ว่าอยู่ โดย ถืกแล้ว เอาฮู้ว่าเอาไปให้น้องเพิ่นเฮ็ดหยัง ฮะ ฮู้อยู่ เฮ็ดหยัง ไปเฮ็ดฮ้าน เอาคือฮู้ เอา ว่าน้องเพิ่นอยากได้ฮ้านเด้ สิไปเฮ็ดแนวอื่น โทรศัพท์ก็ได้ ไอแพดก็ได้ อิหยังก็ได้นะ โดย ได้ยินน้องเพิ่นว่าอยากได้ฮ้านนะแม่นบ่ แม่นล่ะ ฮะ พอดี เป็นทางผู้ใหญ่ใจดี ผู้ที่เพิ่นซื้อไอแพดให้น้องเพิ่นนั่นแหละ เพิ่นได้ฝากเงินมา 10,000 บาท ให้ซื้อเสามาไว้ให้น้องเพิ่นนั่นแหละ ซื้อเสา โอ้ โดย โดย เก้าต้น โดย โดย ดีใจนำแล้วซั่นน่ะ โดย เออ มีเสาแล้วบัดนี้เนาะ โดย มีเสาแล้ว พออยู่แล้วเนาะ ต้นละพัน ต้นละพัน คันมันสิบ่ขึ้นเด้ มันก็เป็นบางหม่อง น่าจะได้อยู่ แม่น ได้อยู่ ถ้าเฮาเอาบ่ยาวปานใดก็อาจจะบ่ฮอดต้นละพัน โดย แม่นแหละ แต่ก็เบิ่งไปเบิ่งตัวจริงกันแหละเนาะ หลักๆ กันต้นละ 1,000 บาท เสา โดย เสา แม่นแหละ สำเร็จรูป เพราะเฮาเคยซื้อตลอดเนาะ โดย โดย พอเพิ่นฝากมาหั่น 10,000 แต่ว่าซื้อเสาหั่นเก้าต้น ก็มันก็ยังเหลืออยู่เด้ ก็น่าจะพออยู่ คันว่ามันขึ้นเล็กๆ น้อยๆ หั้นนะ อยู่บ้านใบเตยนี่ โดย ใกล้ๆ กัน แม่น ใกล้ๆ กัน อยู่หั่นเลย คือสั่งนำลาวอยู่เอ้ย แม่นล่ะ ขึ้นไปหน่อยหนึ่ง บ่ฮอด แม่นแหละ อันนะซ้ำ นั่นแหละ ก็ว่าสิไปสั่งอยู่นั่นแหละให้เพิ่น โดย ก็เลยว่าตอนนี้ก็เลยว่า เกียมสิจะเซอร์ไพรส์เพิ่น เซอร์ไพรส์บ่ โดย เฮ็ดจั่งใดดี เฮาสิเฮ็ดแนวใดล่ะวันนี้ บ่เอาได้กล่องโทรศัพท์นะ มันเลื่อยแล้วเนาะ เลื่อยแล้ว เออ สิก็ได้ เอาแบบใด เอาแบบใด นี่แหละพ่อพี่น้อง ปรึกษาพ่อและเฮ็ดหยังกะ เอาไว้นี่เลยบ่ เอาเสื้อมาฝาก เสื้อหยังล่ะบาดนี้ เสื้อบ่ยาวซื้อให้เหมือนเสื้อบ่ เป็นเสื้อผู้ชาย กะยา อันนี้ กะยา ดู เกี่ยวกัน บักใหญ่หนึ่ง บักใหญ่นี่บ่แม่นว่าหลวงว่าหลายได้พ่อพี่น้องเอ้ย มันมีใบน้อยนำ แต่ก็มูลค่า 10,000 บาทหั่นแหละ ก็ส่ำ 10,000 บาท โดยส่ำ 10,000 บาท แต่ว่ามันเป็นเงินลาวเฮาแล้วมันก็คือว่าหลาย เป็นปึกบักใหญ่เลย ฉีดน้ำหอมในเสื้อก็ยังบ่ทันได้ซักอยู่ มาเลย เพิ่งออกมาได้เห็นเงินเลยสิวะ หรือว่าแนวใด โทรศัพท์นี่ก็เก่าแล้ว เก่าแล้วโทรศัพท์ ผมมาเฮ็ดเรื่อยได้นะ แม่นเลย เบิ่งก็เด้อเอาเบิ่ง โดย พอดีฮะก็มาแต่เฮือนน้องน้อย แล้วก็ไปหาอีกเคสหนึ่งอยู่โรงหมอ พ่อพี่น้อง เออ แม่น อันนั้นก็ได้นี่ ไว้ลุ่ม ไว้ลุ่ม แบบนี้เลยเนาะ เออ เปิดออกมาเห็นเลยเนาะ พับแล้วก็มันจะเลย เบิดเท่านั้น นี่เสื้อสีชมพู กางหัวใจอีก โอ้ย หัวใจอยู่ได้เป็นสีหยังอยู่ว่าไปนะ โอ้ย โอเค ไป ไปเลยเนาะ ไปเลยเนาะ โดย ตอนนี้ก็ใกล้สิฮอดเฮือนน้องเพิ่นแล้ว เดี๋ยววางแผนก่อนว่าซั่น เข้าไปเลย หลายๆคนก็คอมเมนต์เนาะว่าเป็นของน้องใบเตยเด้อ อย่างประมาณนี้หั้นนะ เพราะว่าน้องเพิ่นก็ยังมีหนี้เด้ นั่นแหละ นั่นแหละ แต่ก็เฉลยเลยเด้อ พ่อพี่น้อง เป็นของน้องโบเด้อ โอเค โอเค พอดีเพิ่นฝากมาซื้อเสา ซื้อเสาเกียมเฮ็ดฮ้านนั่นแหละ เพราะว่าความฝันของน้องเพิ่นก็อยากมีฮ้านขายเครื่องเป็นของตัวเองว่าซั่น โอเค ใกล้เข้ามาแล้วเนาะ โดย ใกล้เข้า ใกล้เข้าแล้ว เก้าต้นก็ส่ำน้องน้อยแล้วเนาะ โดย น้องน้อยก็เก้าต้นเนาะ แม่น โอเค ไป ใกล้สิฮอดแล้ว ไปพี่น้อง ใกล้แล้ว ว่าไง ตื่นเต้น ตื่นเต้นบ่ โดย อยู่บ่ อยู่นี่ละค่ำเลยเนาะ โดย คือสิอยู่อยู่ ทางหน้านี่แหละ เฮือนของน้องเพิ่นก็ทางไปสวรรค์ ไปพี่น้อง แคมทางเลย ใกล้แล้วบ่ เอาบ่แม่นเลยแล้วบ่นี่ เอ้ย นี่เด้นี่ ป้ายนี่บ่ แม่นแล้วนี่ มาคู่มื้อก็บ่จื่อแล้ว มันนี่เข้าทางหน้า มันเฮือนคือเฮือนเนาะ โดย แม่นเลย ระวังตกเด้อนี่กะ ตกเทื่อหนึ่งเลยตกตัว ไป ไป ฮอดแล้ว นี่ ไปเช็คเขาพี่ เพื่อหลายคนมา โดย โอเค เอาไปนั่งเลย เอาไปเลยบ่หรือว่าจั่งใด เดี๋ยวอ้ายจับกล้องให้ก็ได้ กันจะเอาสินี่ก็ เอาไปเลยบ่ จะแปะศอกไปเลยบ่ หรือว่าไปเบิ่งสถานการณ์ก่อนบ่ ไปเบิ่งสถานการณ์ก่อน เอาสะ ยัดใส่ถุงเอาก็ได้ เออ จะยัดๆ แล้วยัดเขายัด โดย โอเค แล้วจั่งเซอร์ไพรส์ก็ได้ โดย ไปพี่น้องเอ้ย ตอนนี้ก็มาฮอดเฮือนเพิ่นแล้ว อันนี้ก็จะแม่นฮ้านเก่า ฮ้านเก่าที่ว่าน้องเพิ่นอยากเฮ็ดใส่นี่แล้วว่าซั่น พื้นแม่นเป็นปูนไปแล้ว พอแต่ว่าเสาแล้วก็แบบหลังคาหยังต่างๆ หั่นแหละพ่อพี่น้อง ไป แล้วจึงว่ากัน เดี๋ยวไปแล้วสิมาอัปเดตให้เบิ่งนำกันอีกบาดหนึ่ง เออ เด้ อันนี้ก็บ่าวยาว พัดไซ เบล ก่อนเด้อ จ้ะ มีหยังเฮ้ย บ่ หยัง เจ๊ใหญ่นี่เนาะ โอ้ยเว้ย เว้าไป อายคนน่ะ เราฮู้เบิดเลย เราฮู้เบิดแล้ว ฮู้ว่าหยังอะ แต่สิเว้าหยังเราฮู้เบิด เอา อ้ายสิเว้าหยังเอา เราฮู้แล้ว เว้าหยัง อ้ายสิเว้าหยัง บ่ฮู้ ฮะ บ่ฮู้ ใบเตย อาร์สยาม พอพี่น้อง เช็ดเรตติ้ง ใบตอง ใบตอง ใบตองบ่ เบบี้ ดี สบายดี สบายดี หนุบคักเด้เฮ้ย เอ้า ไปฮู้เนาะ ฮู้หยัง เอ้ย ไอ้พี่เราไอ้พี่เนาะ แม่ ไปอยู่ข้างๆ เราก่อน นี่เราว่าคนข้างๆ อ้อมแอวนี่แหละเราว่า เออ มีคลิป กอดเราไหม กอดเราไหม ปูน โอ้ มีกี่เต่าเนาะ มอบเรียบร้อยแล้ว มอบเรียบร้อยแล้วนี่ ฮะ นี่ ผู้นี้บ่ เออ นั่นน่ะ ป้า คนเขาได้เขานั่งเฉยๆ อยู่เห็นบ่ อ๋อ ได้แล้วนี่อยาก เออ เนาะ เอา ข้อยก็แพงเจ้าสิ ข้อยบ่ได้ว่าข้อยว่าอยู่เลยเนี่ย เออ แม่นบ่ เดี๋ยวๆ สบายดี สบายดี ไอ้ลี สบายดี ไอ้ วันนี้มาแปลกเนาะเว้ย โอ้ หล่อเนาะ แปลกเนาะเว้ย อ๋อ ก็หล่อนำเสื้อนี่แหละ คนเอาไป นี่ ใครเอาให้เนี่ย หรือว่าคนหล่อเอาให้ ฉันบอก ไอ้ข้อ โทรขึ้นซะ ผู้ให้เนาะ เอาผู้ให้ เสือผู้ให้กับเสือ มันสิลำบากใจทั้งผู้ให้ทั้งผู้รับได้บัดนี้เนี่ย แม่นล่ะ ผู้ให้ บ่อยากกล้าปานใดเลยเนาะเฮาเนาะ จักได้แล้วบัดนี้ คิดหนักเลยบัดนี้ แก้ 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 เดี๋ยว แก้คืนมันยัง แก้ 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 เสือเอาหรือว่าแข่งเก็บเอาได้นี่ จริงได้ มากิน อย่าเว้านะ เปิดออกมาหัวเราะ เออ เออ ไม่ใช่ ไม่ใช่จ้ะ มาแต่ห้องหมอ โอ้ นั่นน่ะบ่ โดย โดย เอาเงินไปมอบให้เพิ่น ถ้าก็มาแต่มอบ รอมาแต่คุณแล้ว เทิงคุณแล้ว ให้น้องน้อยไปเบิ่งงานให้น้องน้อยนำแน่ ถ้าลูกชายแล้วเพิ่นมา เพิ่นบอกไปใสก็เห็นแต่หน้า โอ้ อำลำ อำลำอยู่ แม่นบ่ เออ เดี๋ยวนะ เออ ฝนตกฝนรินก็บ่ได้ว่า บ่ได้เว้น ความคิดฮอดคิดถึง โอ้ นี่มีแต่อยากเมือ อยากเมือ บ่ทันค่ำก็ชวนเมือ ชวนเมืออยู่ เฮ็ดแนวใด แม่นบ่ โดย เออ เอากันเด้อ มาแล้วพ่อพี่น้อง ย่างกันเลยกับกุ๊กมุกกุ๊ก เออ เป่าตีนอยู่นี่ โชค โอ้ ผู้โชคดีมาจากไหนอะเนาะ ตามนั้น เดี๋ยวจะบ่ได้ AI AI สบายดีเด้อ ได้เด้อ พบหน้าพบตามื้อนี้ โดย ต้องถามว่ายาวบ่ เปิดอบรมนะ ผู้สาวเสื้อแดง คือมาแทงใจอ้ายแท้เนาะ เจ้าเจ๋งได้ทุกแบบเนาะเจ้านี่นะ ต่างจากไอ้เคยเจ้า ฮะ ฮอดพีได้ ขนหูสดไปแล้วนะ หูหนวกละ อ๋อ ตก ฟินบ่ เป็นได พากันเฮ็ดหยังนี่ ก็หาก็เบิ่งคลิปเจ้าแล้วเมื่อกี้นี่แหละ คลิปหยังอะนะ อ้าว คลิปอันน่ะเด้ คลิปหยัง ผู้ใหญ่เพิ่นโทรมาหั่นเด้ FC โทรมาเหมือนผู้ใหญ่แหม อันนี้ กำลังลุ้น เออ ข้อยฮู้แล้ว ใบเตยฮู้แล้วเนาะ ฮู้หยังอีกแล้วบัดนี้ ฮู้หยัง บางทีข้อยได้ฮู้เบิด ฮู้หยังใบเตย ฮู้หยัง บ่ฮู้หยัง บ่ อันโตที่ว่าเงินอัน 10,000 บาทนะฮะ โอ้ย เงินหยัง เงินค่าดองฮะ บ่ เฮาบ่ได้ฮู้หยังนะ โอ้ย ก็ได้ว่าเงินโตอ้ายเว้าไปในคลิปหายมอบแล้ว บ่มีดอกแถวนี้นะ บ่ ไกลดิ บ่คาดหวังก็อย่า โตเงิน 30,000 บาทหั่น เออ แต่งงานพุ้น เพิ่นว่าเพิ่นสิซอยหั่นนะ เอาอ้อมข้างเนาะ เดี๋ยวอันนี้ก็ไปอ้อมเลย แล้วก็แต่ง โอ้โห โอ้โห ปิ้นหน้าเขานะพุ้น แฮ่มเฮีย โอ้ย มาเฮีย เออ เอาแม่นะ พี่บอกเฮียกี่นี้ ใจน้องก็ยังว่าได้นั่นแหละ ไอ้ยาว เจ้าละหมื่นเดียวหนึ่ง เพิ่นละสี่ห้าหมื่นเนาะ เออ คือว่า ยังก็หมื่นเดียว งงเลยนะ บ่เนียนซะ ถ้าเบิ่งที่คลิปเด้อ ช่องบอบบี้แชนแนลเด้อ พ่อพี่น้องเด้อ มื้ออื่นปล่อย มื้ออื่นปล่อย ไอ้ก็นี่ ฮะ ไอ้ก็ตัวนี้ เอายังอะนะ อันนี้นะ โอ้ย เอ้ย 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 เอาอีก เอาอีกอยู่ เอาอีกอยู่ ไปซื้อเลย เอาไปซื้อเลย อ้าว ท่านนี่ก็สิซื้อเหรอ อยากซื้อเลขงูเลย เอาให้แน่ น้ำเสียแหละ บ่ทันเลยติ ทัน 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 เอาแม่สาวแม่ ฮะ มันจะแถมมื้อนี้ ไอ้ผมมีเงินโอนวะ จะมีเงินโอนวะ เออ สีบ่เป็นหยังดอก บอกเฮาว่าเฮาสิเอาให้ เฮ็ดหยังงุบๆ เดี๋ยวนี้น่ะ สีบ่เป็นหยัง เป็นอ้ายแน่คนส่ง ชุมเจ้ายังสิมาถ่าหลอกถ่าล่นอยู่ ข้อยจนมอบเรียบร้อยเลย เฮ็ดได้ เฮ็ดได้ ไปใส ไปนั่งตูบบ่ มันบ่จักแจ้งปานใดอยู่นี่ ไฟมันนะ คักแล้ว นี่ยังคือให้มื้อไหร่ เชื่อว่ายังหลายคนอยู่เนาะ เพิ่น มันบ่แจ้งปานใด เนี่ยมาให้อยู่ ได้เบิด แล้วแต่หมู่เนาะ เออ ได้เบิด ว่าผู้ได้รับมันก็ได้เบิดนั่นแหละ เฮาบ่ได้รับเนาะ โดนรถหัวไว้แล้วเนาะ เอาอะไรสำนี ปล่อยวาง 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 เดี๋ยวมันมาเอง เดี๋ยวมันมาเอง ทุกอย่างมันมีเวลาของมัน คำประจำตัวคุณหน่อย เออ น่ะ เมียน่ะ โอ้ ทอง ทอง โอ้ เอา หมู่เลยมีเงินซื้อทองเนาะ เจ้าบ่มาแต่งนี่คือข้อยซื้อทองให้ อัน น้องข่อยไปแต่งเจ้าเลย อ้าว เขาไปเบิ่งเด้อคลิปเด้อนี่ เปิดออกมาเป็นหยัง อ้าว ถ้าเบิ่งลืม อย่าเว้าติหมอนี่เนาะ เออ ทองก็คือทอง ทองแท้ บ่มีดำ 9.9 ร้อย โดย ป้าพากันไปนั่งบ่ป้า โดย แล้วแต่ แล้วแต่ มันบ่อยากแจ้งมาเลย มันอยากมืด ไปล่ะ ไป เชิญประธาน ไปนำลาวนี่ เราให้ไป เอ้ย เห็นว่าดังเลยกันเนาะ เออ ดังเลยกะ ไปบ่ ไป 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 มันบ่อยากแจ้งไปได้นะ กับ จ้ะ จ้ะ เปลี่ยนบรรยากาศหน่อยนึง ไมค์ข่อยอยู่นำไผ เมื่อคืนนี่ก็อยู่นี่แหละเด้ ไป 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 ลูกไผ่นะ ออกมาไหม เออ เสื้อบ่ ว่านี่ เออ มื้อเช้านี้คือว่ามีผู้สิซอยค่าดอง 30,000 เด้ อยากได้เมียแล้วพ่อ พอเนาะ พร้อมบ่ พร้อมบ่ ได้เบิ่งคลิปอยู่เหรอวะ เบิ่ง เบิ่ง เบิ่งอยู่ เฮ็ดได้ เพิ่นสิพร้อมเลยนะ ทางนี้พร้อมแล้ว พร้อมแล้วบ่ พร้อมสิเต้น เจ้าพร้อมแล้วบ่ ยังบ่พร้อม ไมค์เสีย ฮะ ไมค์เสีย ไมค์ไปเสีย อีก นั่นน่ะ นะ ไมค์อยู่นี่ ติดในกระแจ ใช่เอ้ย ยังไงบ่ มันก็มีประโยชน์อยู่เลย ไม่ได้คอยละเอียดเลย ไม่เหล็กคอยละเอียด บ่ มันเป็นเหล็กกล้าเด้อยู่นะ มื้อหน้าใส่ร้ายกว่านี้ก่อน บ่ เป็นทางการ เอาเลยบ่ เอามื้อนี้เลยบ่ ถ้ามัน บ่ ถามก่อน ถามก่อน โดย พออยู่บ่ 20 ล้านน่ะ พอได้ ถามลุงก่อน ถามผู้ใหญ่เจ้าโคตรก่อนนี่ พออยู่ ก็ได้ลมกับแม่เฒ่าคร่าวๆอยู่ แม่เฒ่าว่าแนวใด เออ เบิ่งได้เห็นคลิปอยู่ เพิ่นสิซอยได้ 20 ล้าน พออยู่บ่ ค่าดองหรือว่า ค่าดองน่ะบ่ โดย โดย 20 ล้านนี่ก็บ่พอ ฮะ เอาตรงๆเลย ขาดเท่าไหร่บัดนี้ ยังขาดอีก ตอนนี้มี 20 เนาะ โดย โดย แต่ว่ายังบ่ทันได้ซัก เพิ่นว่าถ้าเอา เอา เพิ่นว่าถ้าเอาก่อนเนาะ โดย ถ้าเอาก่อนสิซอย เพิ่นว่า อยากให้เด็กน้อยมันแพงกัน เพิ่นว่านะ เออ มันเป็นได้เด็กน้อยสองโตเด้อ ตกใจเนาะ เด้อ ไผสองโตว่ะ บ่ เด็กน้อยสองคนหั่นเหรอ วี่กับโบหั่นนะเหรอ คือนำคลิปนั่นแหละ โดย ถ้าเอาแล้วสิซอย 30,000 แล้วเนาะ โดย 30,000 มันก็เงินกีบเฮาประมาณ 20 ล้านนะ แม่นแหละ ขาดเท่าไหร่บัดนี้ ถามลุงดู จะลมกับแม่เฒ่าแนวใดมื้อตอนแลงนี่นะ ข้อยลมเรื่องข้อยอันนั้นนะ เจ้าก็บ่ได้ถามให้เลยบ่ บ่ได้ต่อพี่จักรีเนาะ บ่ได้ต่อ ก็ถามเบิ่งคร่าวๆอยู่ เพิ่นว่าแนวใด เพิ่นว่าแนวใด ลูกสาวหล่าเพิ่นเว้าว่า คันถืกใจได้ให้ฟรี เด้อ เข้าทางเขาแล้ว เอาถืกใจให้ฟรี แต่อย่าเฮ็ดให้เสียใจได้ คันเฮ็ดให้เสียใจได้รับไปเอาเบิดฮ้านเอื้อยพี่น้องเจ้า บ่ได้ อันน่ะ ดีตัวนั้นเนาะเนาะ มันน่ากินเขาเจ้าทำเบิดแล้ว เอ้า เจ้าก็อย่าเฮ็ดให้เสียใจ เอาเป็นสมบัติผู้นี้ซะ โดย เออ ชุมนั้นตัวนั้นเอาบ่ได้ของเครือญาติบ่เกี่ยวตัวนั้น บ่ได้เลยเนาะ สมบัติผู้นี้ โดย สมบัติผู้นี้ได้อยู่นี่ โดย จะมีหยังแน่สมบัติเจ้า มีแต่หัวใจอยู่แล้ว มีแต่รถมื้อนั้นบ่ รถซิ่งมื้อนั้นบ่ เออ เออ มาให้อ้ายก็ได้ มาให้ลุงก็ได้ เอาหยอกๆ โดย เพิ่นว่าแนวใด เพิ่นว่าแนวใด ก็คือเว้าหั่นแหละ ถืกใจให้ฟรี เว้าอีหลีบ่เฮ้ย เนาะ ข้อยถืกใจเจ้าอยู่อะ โอ้โหแล้ว นั่น เสียใจเด้อเนาะ อย่าให้บ่ ลูกผู้ชาย ตามให้ เมือปะ บ่พาเมือ สู้ต่อไปเนาะ บ่พาเมือ ไปแต่งแล้ว ไปแต่งแล้ว กินข้าวแล้วบ่ ยัง ฮะ ยัง คือยังบ่กินอยู่ ถ้าเจ้ามา ว้า เอานะ ต่อเรื่องค่าดองก่อน พร้อมแล้วบ่นี่ 30,000 นี่ เดี๋ยวนี้ฮะ มีผู้ใหญ่เพิ่นอยากซอยแล้ว อยากซอยเมาแล้ว 30,000 เจ้า ซับก็ได้นะ ได้บ่ เอาถามต่อ ต่อ ต่อ คัดเอาได้กิน คัดเลยเนาะ เฮ็ดได้บัดนี้ เพิ่นว่าอยากซอยค่าดอง ถ้าว่าเฮาเอากันมื้อใดเลย เพิ่นสิซอยเลย 30,000 บาท ยังเฮียนอยู่เด้ ยังเฮียนอยู่ แม่น เอาเลย เอาเลย เอาแล้วก็ปะนะบุ คนละ 15,000 บ่ เอามาซอยอ้ายก่อน โอ้ เฮ้ย โอ้ จักความบ่ดี บ่แล้ว เพิ่นอยากซอยเฮาสองคนเดี๋ยวนี้นะ ประเด็นนะ เอา ประเด็นคือเพิ่นอยากซอยเฮาสองคนนี่แหละ เออ เราจึงว่าเนาะ เออ เจ้าว่าแนวใด ยังเฮียนอยู่ ยังเฮียน ยังเฮียนอยู่ โอเค โดย ก็ถึกแล้ว เฮียนจบจึงว่ากันเนาะ แม่น โอเค เอาไว้เรื่องอนาคตซะ อันเพิ่นซอยก็ให้ซอย ให้ซอย ให้เอื้อยก่อนเนาะ ให้ซอยอันลุงกับป้าก่อนว่าซั่น โอเค โดย ชมเชย ชมเชย เฮาก็เซฟเบอร์เราไว้ โดย เอามื้อใดก็โทรหาเรา แต่ว่าเบิ่งคนลาวนี่บ่ แม่นแหละ อยู่วิละ คนอยู่วิละ เฮาบ่กล้าเป็นเฮาเนาะ โดย คันสมมุติว่าสิโทรไปขอนะ โทรบอกเด้อเราอะ บ่กล้าแล้วเนาะ ถึงสิบ่พอก็บ่กล้าได้พี่น้องเอ้ย โดย แต่บางทีพี่น้องตัวเองก็ยังคงบ่กล้านะ แม่นแหละ คือแบบเฮาอันเนาะ นอกจากว่าเพิ่นเห็น เพิ่นเห็นในของในคลิปแล้วเพิ่น แล้วเพิ่นซอยเนาะ เพิ่นติดต่อมาเลย เออ จึงว่ากันนะ แต่ก็ดีใจ ดีใจ ดีใจที่ว่า นี่มีผู้เมตตาเนาะ มีผู้เมตตา สงสารอยากซอยนะ โดย ถ้าเบิ่งพี่น้องเอ้ย ถ้าฮอดมันมื้อ ฮอดมื้อนั้นจริงกะ บอลลี่ก็สิซอยอยู่ ซอยเท่าใด ซอยเท่าใด เบียร์จักลังจักใดนี่แหละ เมาอยู่ดอกนะ เมาหนึ่งบ่ เหล้าขาวบ่ น้องนุ่งไผสิบ่ซอยเนาะ ก็ซอยตามเฮาซอยได้นี่แหละ โดย ซอยกัน บ่าวยาวเราก็ซอยไปใช้ละสิบ่ซอย เสื้อบ่าวยาวนี่ซอยอยู่แล้ว ซอยกิน แม่น กำลังจะสวยอยู่แล้ว เออ เห็นสันเป็นตัวอะไรอยู่บ่าวยาว หามีแหวน มีแก้ว มีเสื้อ มีผ้า มีหยังก็หมั้นเพิ่นไว้ก่อน เพราะเป็นแนวแบบ แหวนน่ะบ่มีพ่อย แหวนบ่มี ของจองจิตใจนะ จิตใจบ่ มีแต่เสื้อแหละ เขาว่าเพิ่นสิเอากะ เอาอยู่บ่ ให้ก็เอา จะบอกว่าเสื้อขาด กะว่ามันกะยังดีอยู่ แต่ว่าราคามันกะบ่แพงปานใดนะ มีค่าทางใจ แม่น มันก็มีค่า เอาให้แล้ว เอาให้แล้ว เพราะว่าข่อยก็บ่มีเงินนั่นแหละ คือเจ้าฮู้แหละ ถอดเด้ย ถอดเด้ย บ่ บ่ได้ว่าตัวนี้ คือนี่แหละนี่น้องมันซื้อให้ก็มันแบบรู้สึกใส่แล้วก็จื่อแล้วเป็นของไผหั้นนะ สินะ แกน สีหยัง สีบัว ใส่เลย หัวใจจะได้สีหยัง ใส่เลย ซื้อเสื้อมาฝากเพิ่น เบิ่งให้เป็นสีหยังถุงมันน่ะ สีชมพู สีชมพู คักแท้ เนาะ เป็นกาวหัวใจอีกเด้ โอ้ เสื้อ โอ้ เสื้อรุ่นนี้แท้เย็นนี่ บ่ โอ้ สุดแล้ว สุดดีบ่ นี่ ให้เราเบิ่ง ให้เราเบิ่งแล้วสิมักอยู่บ่ ข่อยก็บ่มีเงินบ่มีคำ ซื้อได้แต่ส่ำนี้แหละ ให้เราเบิ่ง ให้เราเบิ่ง สิมัก โอ้โห จะสิมักบ่ เบิ่งดูล่ะ ไปเลย ผมว่าไงโอ้ เด็ด โฟกัสกล้อง เบิ่งดู โอ้ ได้ก็เชื่อพ่อแท้ไปรักเชื่อไอ้ว่าตัวนี้ดิ คือคุ้นๆ คือคุ้นๆ มักบ่ โอ้ย ไปรักเชื่อพ่อมาให้ลูกไผ่ป่านนี้ อิหยังอันนี้ อิหยัง อิหยังอันนี้ เฮ้ย ยังไงนะ เงินไผ เงินไผ เจ้าหลักใส่บ่ โอ้ย เอามา เอามา เงินพ่อกับเสื้ออยู่นำถุง โอ้ย เฮ็ดนี่นะ เฮ็ดนี่บี้เถาะ โอ้ ลืม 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 โอ้ เฮาจับธงมาผิดติ คือบ่กินข้าวเลยเนาะ ให้เพิ่นอันนี้ก่อนก็ได้ ให้เพิ่นอันนี้ก่อน โดย เอาไว้ก่อนตัวนี้ เอาไป มาขอจักหลาย น้ำลาย เด้อ บ่เป็นหยัง บ่หยอก เงินเจ้าอีหลีบ่ เอา ก็มันเสื้อ ยังเสื้อ เสื้อเจ้า เสื้อเจ้า ขอได้บ่ แต่ว่าเงินเจ้าบ่เลย ขอหยัง เสื้อ ขอเสื้อ แม่นเราอีกขอเงินเลย เสื้อบ่ยาวเอาให้นี่ก็เป็นคุณค่าทางใจอีกนี่ โอ้ ไปถิ่มเสื้อข่อย บ่ได้ข่อย บ่กล้าให้อีก บ่ได้อีกเนาะ บ่ ฉีดน้ำหอมอยู่กินนี่เว้ย หอมเนาะ เออ มินอยู่ ยังบ่ได้ซัก อัน ขอโทษ ตั้งแต่เจ้าซื้อมาให้แล้วก็ถอดเปลี่ยนมื้อนั้นเด้ โดย แม่นบ่ แม่นแหละ ใส่เทื่อเดียว ใส่เทื่อเดียว ข้างไว้นำรถแล้วยังบ่ได้ซักเลย อ๋อ กินเติบอยู่ เป็นดังเลย บ่ได้เงินนี่แหละเว้ย บ่ไปให้ บ่ได้ เพิ่นสิขอเงิน ขอเสื้อ ใช่เนาะ เสื้อนี่เนาะ บ่ให้ ขอแหน่ได้บ่ สิไปแต่งเมียนะ ได้ติ หลายเท่นี่บ่ บ่ ลูกอยากได้บ่ อยากได้แหละ เพราะลูกก็สิทอนโฮมไว้ ทอนโฮมไว้แหละเนาะ มาตอนไหนนี่ มาเลย โอ้ มาเลยได้เลยหมอนี่ แล่นมานี่ บ่แล่นแล้ว อย่ามาลาก ต้องโจรอยู่แล้วเด้ เอ้า ไป 10,000 บ่นี่ มันคือหลาย ใส่ได้บ่ได้ ใส่ได้นะ ใส่ได้ มีแต่ใบ 10,000 ได้ มันเลยคือหลายบัดนี้ หมู่เราปกก็แบบนี้เนาะ คือว่าได้เพิ่นอยู่วงเวียนเด้ อยู่วงเวียนดิ เฉลยซะ เฉลยแล้วบ่ เอาแหวนเงินเจ้าบ่ บ่เอาแล้ว บ่ตัวใหญ่แล้ว บ่ตัวใหญ่ ให้ไป เอา ถ้าสมมุติว่าเป็นเงินเจ้า เจ้าสิเอาไว้เฮ็ดหยังเนี่ยก่อนนี่ ไว้เฮ็ดฮ้าน เอาไว้เฮ็ดฮ้าน เอาไว้เฮ็ดฮ้าน บ่ได้ให้เว้ย เงินเฮา คือความฝันของน้องเพิ่นกะทอนเงิน กำลังอยากได้ฮ้านว่าซั่น พ่อพี่น้อง ลุงกำลังว่า ลุงกำลังสิขึ้นใน แม่นอีหลีบ่ บ้าบ่ ไปดูดิ เออ กวาง โอ้ย คือว่า 32 34 เนาะ 34 รถของเล่นรถบ่เสีย คือว่า 32 อ่ะ ต่อ โดย เคยกินแล้วบ่ เอาซะเลยเด้อพ่อพี่น้องเด้อ ก็ถือว่าเงินจำนวนนี้เนาะ ก็ถือว่าเป็นทางผู้ใหญ่ใจดีจากทางฝั่งไทยเด้อหล่ะเด้อ เพิ่นฝากมาจำนวนเงิน 10,000 บาท มาให้อ้ายซื้อเสามาให้เจ้านี่แหละ เก้าต้น เย้ ขาด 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 แล้วติบ่ได้ให้ข้อยซ้ำ เก้าต้น เฮ็ดฮ้าน เฮ็ดฮ้าน ตัวเสาดิ ฮะ น่าจะพอ น่าจะพอ เพราะว่าต้นละพันเด้ ก็ พอดี พอดี แม่น ถ้าว่าขึ้นก็น้อยหนึ่งนะ แต่ว่าเพิ่นฝากมา 10,000 บาท พอดีแล้ว พอดีแล้ว โดยก็ พอได้เสา ก็เป็นผู้ใหญ่ใจดี ผู้ที่ว่าเพิ่นซื้อ iPad ให้เจ้าหั่นแหละ เด้อหล่ะเด้อ โอ้ เป็นผู้ใหญ่คนเดียวกัน เพิ่นเห็นแล้วก็เพิ่นอยากให้ความฝันเจ้าเป็นจริงหั่นแหละ เพิ่นก็ โดย ก็เลยว่าฝากเงินมาให้อ้ายมาซื้อเสาให้เจ้าเก้าต้น มีแต่มื้ออื่นพู้นแหละเนาะ เพราะว่าฝนบ่ตกก็จึงว่ากัน พ่อพี่น้อง ดีใจนำ ดีใจนำเด้อหล่ะเด้อ โดย ดีใจนำ สิได้ฮ้านใหม่แล้วบัดนี้ สิได้มีฮ้านแน่นๆหนาๆเนาะ โอ้ โดย เพราะว่าเห็นน้องมันก็บาปอยู่แบบ ยกของไปยกของมา มื้อนั้นเฮากะบ่ได้ซอยเพิ่นอุดหนุนแม่เฒ่าลาวแล้วกะ โดย ถ้าว่า กินฮ้านน่ะต้องเก็บมาไว้ในเฮือนหั่นนะ แม่นล่ะ เฮียนะ ย่านโจรลักแม่นบ่ล่ะ แม่น ถ้าว่าเฮามีฮ้านเนี่ยนะเลยก็มีแต่ดึงประตูปุ๊บแล้ว ก็บ่ถือว่าบ่ได้จัดอีกเนาะ บ่ได้เก็บเข้าเก็บออกอีกนะ มันก็สะดวกสบายขึ้นนั่นแหละ เฮาก็มีแต่ทางเจ้าขอบบุญขอบคุณเพิ่นเด้อ เพิ่นบ่ประสงค์ออกชื่อดอก ผู้ใหญ่ใจดีผู้เดียวกันกับผู้ที่ว่าเพิ่นซื้อแท็บเล็ตให้เจ้าหั่นแหละ โอเค โดย จับเงิน 10,000 บาท ครับ แล้วก็ลงรถ น้องก็ขอขอบบุญขอบคุณเด้อที่ฝากเงินมาให้ซื้อเสาเฮ็ดฮ้าน อยากได้ฮ้านใหม่ก็ขอให้แม่สุขภาพแข็งแรง ขอให้ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้หาเงินหาคำได้หลายๆ เจริญก้าวหน้ารุ่งเรืองตลอดปีและตลอดไปเด้อ สาธุ ลูกพ่อหรือแม่ พ่อ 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 เป็นผู้ชาย เออ เจ้า พ่อ เอาเนาะ ทางลูกบี้เองก็ต้องขอขอบบุญขอบคุณทางพ่อเด้อเนาะ ที่ว่าไว้วางใจให้ลูกบี้เป็นสะพานบุญให้โดยตลอดมาเนาะ ก็ขอให้พ่ออยู่ดีมีแฮงเด้อ ความเจ็บอย่าได้ ความไข้อย่ามี ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา อย่าเจ็บอย่าจน เฮงๆปังๆร่ำๆรวยๆเด้อเนาะ จากที่ว่ารวยแล้วก็ขอให้รวยยิ่งๆขึ้นไปก่อนเก่าเด้อ สุขภาพร่างกายแข็งแรง อยู่เป็นฮ่มโพธิ์ฮ่มไทรของลูกหลานตลอดไปเด้อ สาธุ สาธุเด้อ ยินดีนำ ยินดีนำ โดย เนาะ ขอให้ได้ฮ้านไวๆ ก็คือว่าได้เสาแล้วนี่ เสานี่ได้แล้วเก้าต้น ครับ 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 โดย ก็ เป็นค่อยไปแล้ว แม่นแหละ ก็เป็นจุดเริ่มต้นอันหนึ่งที่ว่าดีเลยเนาะ เพราะว่าเสาเด้ ขั้นตอนหลักๆก็ต้องมีเสาก่อนหั่นแหละ จึงค่อยๆว่ากัน ตัวเรื่อง แล้วก็อื่นกัน มุงหลังคา แม่น บัดนี้ โดย เสาแล้วก็โครงหลังคา แล้วก็หรือว่าสิก่อก่อนบ่หรือ โดย ใดๆก็กันแล้ว อันแล้วแต่ มาเบิ่ง โดย เบิ่งตัวจริงก่อน มีแต่มื้ออื่นพู้นแหละ คันว่าเพิ่นฝนบ่ตกอะหยังก็สิไปสั่งมาไว้ให้เลยเด้อล่ะเด้อ อยู่นี่แหละวะเนาะ แม่น ใกล้ๆนี่เนาะ รู้จักกับเพิ่นอยู่บ่ เลือกกันก็ได้ โดย เดี๋ยวสิพาน้องเพิ่นไปซื้อก็ได้ ใกล้ๆนี่แหละ พ่อพี่น้อง ขึ้นไปบ่เกินเท่าใดหนึ่งนะ ก็ฮอดแล้ว บ่แม่นพี่น้องกันอีกบ่จักหั่น บ่ บ่ ฮ้านนางตุ๊กตาบ่ แม่น โอ้โหย ฮู้อยู่ ฮู้อยู่ ฮู้บ่ได้ ดีบ่ได้ โอ้ เขาอ่านไปก่อนนางตุ๊กตา โอ้ เออ ก็ประมาณนี้แหละ เดี๋ยว แล้วก็เครียดกันอีกนะ ไป โดย โอเค เด้อ พ่อพี่น้อง สำหรับคลิปนี้ก็ประมาณนี้แหละ ก็ถือว่าเป็นเงินก้อนหนึ่งที่ว่า โอ้ หลายเติบได้ พ่อบิ๊กก็สิได้ดำเนินการมื้ออื่นเลยแหละ เดี๋ยวสิไปสั่งมาไว้เก้าต้นเนาะ พ่อพี่น้อง เดี๋ยวถ้าเบิ่งถ้าติดตามกันอีกบาดหนึ่ง โอเคปะ สำหรับคลิปนี้ล่ำลาเลยเด้อเนาะ พ่อพี่น้อง ขอบคุณหลายๆ ที่ว่าติดตามและก็ให้กำลังใจบ่าวบี้โดยตลอดมา สำหรับคลิปนี้ล่ำลาแล้ว บ๊ายบาย สบายดีเด้อ